মৰমৰ একদম বিশ্ব ইউটিউব চেনেল কৌশিক লাগে আশা কৰিছোঁ সকলোৱে ভালে আছে। তো আজি আছে আমাৰ গেটৱে একাডেমী 2021ৰ ফেজাস। তো ইয়াতে চলি আছে চব কাৰ্যকাৰী চলি আছে চব। তো আজি দৰা হ'ব লাগিব এইবিলাক কি দিকিনে ইয়াতে চব চলি আছে এতিয়া। আৰু এতিয়া আমি ভিতৰত যাম লাহেকে। তো পলক আসল মানুহ এইটো হল আসল মানুহ মই হাই কৈ দিয়া বেলুন চেলুন লাগি গেছে কেতিয়াও আইয়া আমাৰ ল'ৰা ছোৱালীবিলাক আহিব ষ্টাৰ্ট কৰিছে। আৰু এতিয়া বন্তি প্ৰজ্বলন হ'ব তাতে চিফ গেষ্টে কৰিব। তো তাতে এতিয়া হৈ যাব চাই থাকক খালি নেক্সট লেভেল আৰু আমাৰ এইটো হ'ল মেইন মানুহ ছাৰ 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 ৰ'ব কিবা এটা কৈ দিয়ক আজি কেনে লাগিছে আৰু এটা ধুনীয়া এটা কবিতা গাই আছে শুনিব। সম্বর্ধনা জানাই দিছে আমার ধুনিয়া ধুনিয়া নাচনি চাই দিয়া হ্যালো। আৰু আমাৰ এইকেইটা মেম মেঘনা শর্মা নমস্কার। মেঘনা শর্মা পোনপ্রথমে তোমার পরিচয়টো দিয়া। এইকেইটা আমার মেম আছিল এবার আমি নেক্সট প্রোগ্রাম হবো এবার নেক্সট প্রোগ্রাম হবো কবিতা। তো সেই কবিতা চাও এবার হাগি দিয়া না আমি আগতে এগারকে মরমর সাথে কান্দি বলে কথা না কান্দিলে মানে হয় স্যার যেটু দুঃখ আমি পাই থৈছো আয়ো বার মেঘনাই দিব বলে আমি আশা করা না আয়ো হয় স্যার মানে না হয় স্যার এখানে ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰিব বিপাশা ডেকাই আহি গৈছে এবাৰ জিয়ামণি পেকেট লাঞ্চ আহি গৈছে। আৰু এতিয়া পেকেট লাঞ্চ এটা লৈ লওঁ পেকেট লাঞ্চ আনবক্সিং কৰিব লাগে বহুত খোজ কিয় খাই খোজ গুল্লা আনবক্সিং হৈ গৈছে। গুল্লা খাই চাওঁ কেনেকুৱা মিঠা নে টেঙা আনবক্সিং
टेस्टी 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 एकदम मजा गुली आई सॉरी तो एनुका एक्सप्रेशन दिए से कब नहारी है एकदम जोश आरो मुझे तो अलग ही है बढ़िया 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 कलेज बेलेगे लेवल मिमिक्री कर एकदम बेस्ट मिमिक्री धुनिया कविता गई कान्दी लैसे सो गाइस आपनलोगे एक फास्टते देखा पाइसे केनुका धुनिया कविता गाइसे आरो मिमिक्री एकदम नेक्स्ट लेवल करिसे सो इतो नाम तो कीसे नमस्कार मोर नाम से निहारिका राजबंखी आरो निहारिका बहुत बहुत थैंक यू आमा इमान कोंदुआर गाइने तो दे खमाबते संगीत होयसे दुनिया जापी तो पिंधा दी तो क्या ठीक है दीपक सर बहुत मोटिवेट कर फटो उठा मान सर दीपक सर तो देखिसे गाइस लगे गाइस एकदम कि कम सारे बहुत आम सपोर्ट कर बयस यूट्यूब कर क्लास टूवेल्व तथा सारे बहुत सपोर्ट कर सर इकोनॉमिक्स सर है कि सर बी नाभवे सर दादा बी भाव एकदम बहुत मैं जी करो सकते सपोर्ट कर सर सीखने भल लगे आम सर बी न प्रणव सर हमको आम गोटेकटा सार जी यूट्यूब करो क्या बेलेग प्लेटफर्म करो सारे बहुत सपोर्ट कर सो सर थैंक यू बहुत बहुत आम चेनेल तो सबसक्राइब कर दिया सपोर्ट कर सबे कौशिकक गुड बहुत थैंक यू सर अलग देरी पीछे धमका मानने आल्टिमेट धमका इतने प्रेक्टिश सेक्टिश चलि मजाकें सो इतने प्रेक्टिश हम इतने स्टेज तो धमका हम गाइज अलग देरी रखी थक अलग देरी गाइज विपासक अपने मोर ब्लग तो देखा पाई थके विपासार यू मा और मैं आज इन मानने बहुत भल लगे मानने तक थब आते इतने इमरविध आंजा दी ये चारिविध आंजा दी मैं खा पारिम ने नारीम तो चाह लो तो आंटी बहुत बहुत थैंक यू विपासार घर भात खाई तक जैसा कोरी जो
তুমি মোর গুরে অভিরা বাকর মনে তোতে লুকাই আছিলা ও বিসারি ওই কি আনু তুমি মোর বনিয়া করিলা প্রথমে আমার একাডেমির পদার্থ বিজ্ঞান বিভাগের নিপু কলিতা মহোদয়ক এখন ফুলা মরমর একদম বিশ্বাস আর মরমর বহুত থ্যাংক ইউ স্যার থ্যাংক ইউ একাউন্টেন্সি স্যার ইতো ইমান মরম করে মানে বহুত সাপোর্ট করে স্যার ইতো বেশি বহুত ভালো লাগে সদায় তোমার প্রতি তোমালোকর প্রতি সদায় মরম থাকিব সদায় আশীর্বাদ থাকিব ঠিক আছে তোমার চ্যানেল তো লোক বেশি থাকি থ্যাংক ইউ স্যার বহুত বহুত থ্যাংক ইউ আর স্যার ইতো ইতো গাইস আমার
অসমীয়াৰ প্ৰেজেন্স আছে অসমীয়া নিশিকিব পাৰোঁ কিন্তু ছাৰৰ ইমান মৰম কৰিছে মই ইমান মৰম কৰিছে বহুতেই বেছি ভাল লাগিছে চ' থেংক ইউ ছাৰ গীতা মোৰ মৰমৰ ভণ্টি দিশা আৰু এইটো পংগীতা আৰু এইফালে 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 এইটো বিপাশা মাত বহুতে বেয়া তো যদি ভিডিওটো ভাল লাগিছে লাইক সাবস্ক্রাইব আর শেয়ার তো করে দিব কে লাগবে ও বাই বাই।